สวัสดีครับผม ร้อยวันแมนโชว์เดินตามฮอยอีสานมาอีกแล้วครับ มื้อนี้สิพาติดตามชีวิตตลกแห่งวงสาวน้อยเพชรบ้านแพงครับ มื้อนี้อาจารย์ร้อยสิพาเลาะเบิ่งตลกสาวน้อยว่ามีจักคนนะครับ มาติดตามช่องอาจารย์ร้อย เอ้า ผู้ใดไปแบบนั้น แม่นผู้ใหญ่บ้านบ่ครับนั่น สวัสดีครับ โอ้ แม่นอีหลี ผู้ใหญ่บ้านตัวนี้ สวัสดีครับ สวัสดีครับผม สวัสดีครับ อันนี้ช่องร้อยวันแมนโชว์ครับ ช่องใหม่ครับ ครับ ว่าสิพาพี่น้องเบิ่งว่าตลกวงเฮามีจักคน อ๋อ ครับ ครับผม เดี๋ยวขออนุญาตผู้ใหญ่บ้าน แต่เก่าก็บ่แม่น ฮะ นับได้ก็อยู่ 11 12 คนบ่แม่น ปะโถ ฟุตบอลทีมหนึ่ง ทีมหนึ่งบ่ได้แต่เก่า แต่ว่าเดี๋ยวนี้เหลือพอเคิ่งบ่ ว้าย อันนี้คือ เป็นโรคห่าติ ครับ เป็นโรค คำยืนยันจากผู้ใหญ่บ้านว่าตลกหลายแฮงนะครับ เอ้า ขอบคุณผู้ใหญ่บ้านหลายๆ นะครับเด้อ โอเคครับ ผู้ใหญ่บ้านเพิ่นดูแลนะครับ ย่างดูแลลูกทีมนะครับ นี่ย่างมาเทิงรถนะครับ ตอนนี้ผมแนมเห็นนะครับ นอนเอียดเลียดขาขึ้นห้างอยู่นั่น บ่แม่นผู้ใดครับ นั่นคือสิแม่นเจ้คำโตยนะครับ แม่นบ่ครับเนี่ย หวัดดีครับ โอ้ เจ้คำโตยตัวเนี่ย คือได้ขึ้นมานอนเทิงนี่เนาะ โอ้ย มา มา มาครับ มาติดตามชีวิตตลกวงเฮาว่ามีจักคนนะครับ มื้อนี้ร้อยวันแมนโชว์พามาพบปะกับตลกทีมเฮาเนาะ ค่ะ สวัสดีค่ะพี่น้องค่ะ พี่น้อง สวัสดี ครับ พี่น้องทุกคนค่ะ ครับ สวัสดีครับ อันเจ้คำโตยนี่เล่นเป็นตัวใดครับ ในตลกทีมเฮา ปีนี้พลิกบทบาทในจักหน่อยครับ เลยได้เป็นนักมวยครับ เป็นนักมวย โอ้ นี่บ่ครับ อุปกรณ์ แม่น นี่แหละอุปกรณ์ โอ้ อันที่ยืนอยู่เทิงเวทีเป็นหุ่นนักมวยนะบ่ครับ แม่น เล่นเป็นหุ่น ปีนี้เล่นเป็นหุ่นนักมวย ครับ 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 อันนี้คือเจ้คำโตยเล่นเป็นหุ่นนักมวย ปีกายเป็นหยังปีกาย ปีกายนี่เป็นอันสาวอยู่เมืองเลยค่ะ อ๋อ ครับ เล่นประกวดอันรายการเทคมีเอาค่ะ ครับ ครับ เอา ผู้ใดติดตามเจ้คำโตยนะครับ ตลกทีมใหญ่ของสาวน้อยเพชรบ้านแพง เกษียณเพิ่นเป็นนักมวยเนาะ แม่น เออ แล้วก็ช่วงนี้ได้เพลง ช่วงเพลงหยังก็เพลง เพลงกันไปหาหมอ เออ ไปหาหมอ ไปหาหมออีกเพลงหนึ่ง ก็ได้เป็นหมอนี่แหละครับ เป็นหมอธรรมครับ โอ้ เป็นหมอธรรม คือหมอผีนั่นล่ะ แม่น เป็นหมอผีกับหมอลำซิ่ง ครับ ครับ คือไปขับกล่อม แม่นครับ โอ้ มีขึ้นสองช่วงสามช่วง แล้วก็ช่วงลำเนาะ ช่วงลำ ช่วงลำนี่เป็นหยังครับ ช่วงลำ ช่วงลำนี่เป็นอันอยู่ครอบครัวพายแก้วครับ พายแก้ว แม่น ชื่อว่าในท้องเรื่อง ก็ชื่อว่าคำโตยคือเก่านี่แหละครับ อ๋อ เป็นเมียพ่อใหญ่แหลม โอ้ เป็นเมียพ่อใหญ่แหลม ผู้นี้ตัวนี้เนาะ บ่ได้เนาะ โอ้ ครับ ครับ ครอบครัวของแม่ แม่ทองประสี แม่ทองประสีนะครับ ตามท้องเรื่องเนาะ ขุนช้างขุนแผนนี่เนาะ แม่น ขุนเรื่องขุนช้างขุนแผนอยู่ครอบครัวพายครับ ครับ พายแก้ว แต่ว่าช่วงตลกใหญ่นี่คือเป็นนักมวย แม่นครับ โอ้ ครับผม ครับ ครับ โอเคครับ เดี๋ยวเจ้คำโตยเพิ่นสิได้แต่งหน้าแต่งตาต่อนะครับ เดี๋ยวสิพาไปเบิ่งผู้อื่นต่อ เอ้า ฝากติดตามเจ้คำโตยนำเด้อแฟนคลับครับ ค่ะ ฝากแน่เด้อค่ะพี่น้องครับ ฝากซอยเชียร์ซอย ครับ เป็นกำลังใจทีมงานเฮาเนี่ยค่ะ สาวน้อยเพชรบ้านแพง เล่นอยู่ไสอยู่ใกล้อยู่ไกลก็มาให้กำลังใจ ทักทาย เยี่ยมยามถามข่าว มากินข้าวแลงนำกันค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณครับ ขอบคุณเจ้คำโตยครับ เดี๋ยวผมสิพาเลาะไปเบิ่งอีกนะครับผม ตอนนี้เจ้คำโตยเพิ่นพักผ่อนนะครับ ไปเบิ่งตลกคนต่อไปครับ นะครับ ในทีมเฮา จะแม่นนั่งสูงเนาะเจ้เอ้ย ไสเนาะ ผู้ใดอยู่ไสเนาะ ตลกข่อยเนาะ ทีมตลกข่อย อ้าว ย่างมาเห็นแล้วครับพี่น้อง ว่างั้นไปคุยกับเจ้คำโตยครับ มาเห็นแล้วครับ ตัวนี้คือตัวฉกาจฉกรรจ์เลย ในวงนะครับ อันนี้คือสิแม่นกระปุกลูกเพชรบ้านแพง แม่นบ่ครับ โอ้ย มาอยู่มืดอยู่ค่ำแท้เนาะ อ้าว หวัดดีแฟนคลับเฮาเนี่ย โอ้ หวัดดีครับผม โอ้ย มันคือเป่าเคียนเด้ สวัสดีค่ะ อันนี้คือกระปุกลูกแม่นบ่ครับเนี่ย บ่ค่ะ ผู้ใดสั่น อีปุกลูกเป็นเบาหวานแล้ว เอาติ อันนี้เป็นหยังสั่นนี่ ปุกเล็ก โอ้ ปุก อันนี้ก็หนึ่งในทีมงานตลกชุดใหญ่เฮานะครับ จ้า เป็นหยังครับ เป็นตัวหยังครับนี่ บอกแฟนคลับเฮาเนี่ย สิเอิ้นว่าตัวอีหยังบัดนี้ เอาตัวแสดงตอนที่เป็นตลกชุดใหญ่เฮาแหม เป็นนางวันทองค่ะ เฮ้ย นางวันทองน่ะของเขา อันนี้ทองวันค่ะ หมายถึงว่าช่วงตลก ไอ้ที่เพิ่นเอาลงคลิปนะ ตลก เป็นเด็กน้อยค่ะ เออ เป็นหลานแม่ยายเสือน โอ้ เป็นหลานแม่ยายเสือนที่ไห้ออกมาน่ะบ่ ค่ะ เออ ก็ว่าจั่งซั่นได้แหม เอาฝากแฟนคลับติดตามแหน่ ติดตามนี่เด้อค่ะพี่น้องค่ะ ขอบคุณค่ะ ในช่อง ร้อยวันแมนโชว์ ร้อยวันแมนโชว์ สิได้พ้อทีมงาน นี่แหละผู้กองบอบ ครับ เอาฝากแฟนคลับแหน่ ให้ติดตามปุ๊กลุกแหน่ ติดตามปุ๊กลุกนะคะ ช่องปุ๊กลุกก็มีเด้นี่ ช่องหยัง ช่องน้อย แต่มันยังบ่กล้าเฮ็ด เออ เฮ็ดบ่เป็น เฮ็ดบ่เป็น เดี๋ยว เออ คนอ้วนลำเพลิน เออ เอาช่องร้อยก่อนเนาะ ช่วงนี้เนาะ เอาช่องร้อยก่อน ครับ คนอ้วนลำเพลินเขาเฮ็ดให้ ฝ ฝากติดตามปุ๊กลุก ฝากติดตา โอ้ ติดตาม ติดตามกับติดค่าเลขเล่ามีตัวอยู่นี่ เนี่ย อย่าไปว่าค่าเลขตัว เฮาบ่ได้เล่นการพนันพวกเฮา ฝากติดตามนะค่ะพี่น้อง ผลงานของทีมงานตลกสาวน้อยเพชรบ้านแพงค่ะ เห็นอยู่ไสก็อย่าลืม เห็นอยู่ไสอย่าลืมทักทายเด้อค่ะเด้อ ผู้ดำๆอ้วนขี้หลี ครับผม อันนี้คือปุ๊กลุกน้อยเพชรบ้านแพงนะครับ อีกหนึ่ง นางเอกสาวสกปรกแห่งยุคปุ๊กลุกเพชรบ้านแพง ว้าย ขอบคุณครับ ขอบคุณปุ๊กลุกน้อยนะครับ เอ้า สิพาไปเบิ่งคนต่อไปนะครับ สำหรับทีมตลกเฮา ปุ๊กลุกนี่คือเพิ่นเป็น เป็นเบาหวาน เพิ่นเป็นเบา ว้าย เป็นเบาหวานจั่งใด เพิ่นเป็นเด็กน้อย เพิ่นไห้ตัว เพิ่นไห้ออกมา เพิ่นสิมาแอ่ว แล้วก็เพิ่นสิ คันเมื่อบ้านใดมีอิหยังล่ะ มีอันเล่นจกไหนะครับ หรือว่าสิเป็นจกไห หรือว่าสิเป็นอิหยังก็เป็นสอยดาวนะครับ ปุ๊กลุกเพิ่นสิเล่นเนาะ จารย์เฉินไปไสเนาะ จารย์เฉิน จารย์เฉินอยู่บ่ โอ้ย โอ้ย ถามคนซะบ่มีปากใส่หัวปั่นปวกซะเนาะบัดนี้เนาะ บ่อยู่ว่าซั่น ว่าจารย์เฉินบ่อยู่ว่าซั่น เอา บ่อยู่ก็บ่เป็นหยัง ไปหาผู้หน้าต่อนะครับ เดี๋ยวสิพาเบิ่งทีมตลกเฮานะครับ จารย์เฉินบ่อยู่ สงสัยไปอาบน้ำนะครับ บ่เป็นหยัง เฮาไปหาผู้ใหม่ต่อ ได้หยังล่ะ ฮะ โอ้ ได้หยังเนาะ พอดีแม่น นั่นๆ เอา แม่นให้แม่สุภาพ พ่อบอดพอดีครับพี่น้องครับ นะครับ กินข้าวแลงแล้วบ่ จารย์ลอย ก็กินแน่บ่กินแน่ โอ้ อิ่มอกอิ่มใจป่ะพ่อใหญ่ ฝากยูทูบช่อง ช่องลอย วันแมนโชว์ วันแมนโชว์ ครับ นะครับ แต่ว่าช่องหลักสิเป็น ช่องสาวน้อย สามล้อหนึ่งจอ ครับ ครับ หรือต่างๆ ความเคลื่อนไหวของพวกต่างๆ นะครับ สิอยู่ ครับ ช่องสาวน้อยเพชรแพง อันนั้นคือความม่วนซื่น แม่นครับ อันนี้ช่องของจารย์ลอย ฝากพี่น้องกดติดตามนำเด้อ ครับ ขอบคุณหลายๆ ครับ ม่วนซื่นกะแท้แน่นอนครับ สาวน้อยเพชรแพงบ่ผิดหวังครับ ช่องนี้คือเอาติดตามชีวิตประจำวันนี่ละ แม่นครับ แต่ว่าช่องใหญ่เว้านัวหัวม่วนเป็นช่องนั้น แม่นครับ นะครับ ผมติดตามกัน สุดยอดครับพี่น้อง ขอบคุณหลายๆ ครับ ขอบคุณบอสโจนะครับ เอา นี่พอแล้ว พอแล้ว แต่ว่ามันนอนหลับเนาะ ไอ้นี่นี่เป็นตลก เป็นลิงนะครับ เป็นลิงใหญ่ ลิงใหญ่นะครับ ลิงโทน แต่ว่าเพิ่นนอนหลับนะครับ เอ้ย มาทักทายแฟนคลับข่อยแหน่ เอ้า โอ้ มาคือลิงเด้อพี่น้องครับ เบิ่ง อันนี้คือเป็นหนึ่งในทีมงานตลกอีกผู้หนึ่งครับ นะครับ เป็นผู้บริหารอีกผู้หนึ่งนะครับ เป็นอ้ายหนุ่มโจนะครับ คนนี้เพิ่นแสดงเป็นลิงตัว เออ นะครับ แต่ว่าเพิ่นอยากนอนคือใดผู้ใดมากวนเพิ่นคือใดผู้ครับ ไอ้นี่เป็นลิงครับ ลิงใหญ่นะครับ ตัวที่เด้างับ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 นะครับพี่น้องครับ เออ เออ บ่ทันตื่น บ่ทันตื่นนะครับ เออ เอา บ่กวน บ่กวน เอา นอน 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 เออ ใกล้เวลาสิขึ้นแล้วละ อันนี้คือลิงใหญ่นะครับ อาคมเพชรบ้านแพง เออ เอา ไปต่อ ไปต่อเด้อ ไปหารอถ่ายตลกเฮานี่ละ เออ มีไผอีกนอ บัดนี้นอ โต้งน้อย เออ โต้งน้อย โต้งน้อย จารย์เฉินก็บ่อยู่นะครับ เขาไปหาแล้ว เขามาหลังเวทีครับตอนนี้นะครับ เดี๋ยวสิพามาเบิ่งกระโต้งน้อย กระโต้งน้อยนั่งอยู่ไสน้อ โต้งน้อยเนาะ โต้งน้อยนั่งอยู่ไสน้อ แจใดมุมไหนเนาะ โต้งน้อยข่อยเนาะ พี่ไพ ม.2 ต้องการเบรกครับ ตอนนี้พร้อมแล้วนะครับ ที่เดินก็คือรอบท่านอยู่ในรอบท่าน ตอนนี้ท่านก็เดินทางมา กระโต้งน้อย กระโต้งน้อยนั่งอยู่มุมไหนแจใดเนาะ กระโต้งน้อยนี่เนาะ สัญญาณบอกกันนะครับ ขอสมว่าทางเต็มพี่ไพปล่อยมาครับ อ่ะ ตอนนี้ทางหลังเวทีเขากำลังมิกซ์เสียงนะครับ มิกซ์เสียงเพลงสองเพลงแล้วครับ ครับผมก็สิพาพี่น้องมาเบิ่ง อ้าว ลงมาจากเทิงเวทีไปเป็นผู้ใด อันนี้ก็หนึ่งในทีมงานตลกคือกันครับ สวัสดีครับ นั่นแหละครับผม อายุงยุทธเพชรบ้านแพงครับผม โอ้ คนจะได้มาเหมือนเลย ซอกหาเจ้าของนะเพิ่นว่าแนวอื่นเนี่ย โอ้ย โอ้ย สวัสดีครับ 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 เอาฝากพี่น้องเนี่ย ฝากติดตามสาวน้อยเพชรบ้านแพง ครับ โดยเฉพาะช่อง ช่องร้อยวันแมน โชว์ ร้อยวันแมนโชว์ เดินตามฮอยอีสาน ครับ เดี๋ยวสินำสิ่งดี ๆ ครับ นำความฮา ครับ ความช็อต เป็นบางมื้อ ตามภาษาพี่บ้าเราล่ะครับ ตามพี่บ้าเราล่ะ อันมื้อนี้คือพาพี่น้องเบิ่งทีมตลกเขาเด้ มื้อนี้แม่นบ่ เบิ่งทีมตลก แต่บ่ทันครบปานใดดอก ครบไปเลย ไอ้เฉินก็บ่อยู่ ไอ้โต้งน้อยก็จักนั่งอยู่ไสเนี่ย ก็เลยมาเห็นไอ้ กำลังเลย กำลังนำหากัน ครับ เขามาอยู่ก่อน เป็นทีมตลกที่ ครับ ที่ออกไปเราไปนิ่งเอา ครับ บ่มีวงใดเฮ็ดได้ครับ มันบ่หัวมันบ่ เว้ยเนาะ เอา ฝากติดตามด้วยครับ ฝากติดตามครับ ฝากติดตาม ขอบคุณหลายๆ ครับ อันนี้คือ ตลกบ่ตลกก็พยายามเฮ็ดให้มันตลก ครับผม คนเฮาก็หัวมื้อละนิดจิตแจ่มใส แม่นครับ บ่ได้หัวยิ้มเอาก็ได้เนาะ แม่น แม่น ยิ้มเอา ครับ พอยุ่มๆ นี่ก็เอา พอยุ่มๆ ก็เอา ครับ พอยุ่มๆ ก็เอา ฝากติดตาม ฝากติดตาม อันนี้ก็หนึ่งในทีมงานตลกคือกันครับ ครับผม ครับ เป็นโฆษก เป็นตลกก่อนครับ ฝากเรานำเด้อ ฝากเรานำนะครับ ขอบคุณหลายๆ ครับ ครับ กระโต้งน้อยอยู่เต็นท์นี้บ่ อันนี้เต็นท์ไผเนาะ นี่มันเต็นท์โต้งบ่นี่ บ่แม่นตัวนี้ นำหาทีมงานตลกข่อย หายากครับ เอา คันบ่ครบก็บ่เป็นหยังเด้อพี่น้องเด้อ เนื่องจากว่าตอนนี้คณะกรรมการคุณพ่อเพิ่นสิมาเปิดงานแล้วนะครับ ก็เลยนำหากันยากในจักหน่อยนะครับ ผู้ลางคนก็แต่งตัวกันนะครับ หลังเวทีนะครับ หลังเวทีกำลังแต่งตัวแต่งหยังกันเต็มอยู่นะครับ สิขึ้นแล้วเนาะ ผมก็ได้มาถ่ายตอนกำลังยุ่งยากกัน เอา บ่เป็นหยัง เดี๋ยวโอกาสหน้าจั่งว่ากันใหม่นะครับ สำหรับมื้อนี้ก็ติดตามชีวิตตลกแต่ละคนนะครับ เตรียมพร้อมกันเต็มที่นะครับ โอ้ ทางนี้ก็หลายเว้ย ทางนี้ยังบ่แม่นตลกหรอก ทางนี้แถมจักหน่อยนะ สวัสดีครับ สวัสดีครับทุกท่าน สวัสดีครับ โอ้ย ผู้ใดว่าง สวัสดีข่อยเลย สวัสดีค่ะ เอ้า หันไปไหม หันไปไหม สวัสดีค่ะ ช่องร้อยวันแมนโชว์ครับ เดินตามฮอยอีสาน มาเบิ่งการแต่งหน้าพระเอกจักหน่อยก่อน จริงๆ แล้ว สวัสดีครับ ครับผม จริงๆ แล้วปกติติดตามชีวิตตลก แต่ว่าได้ล่วงเข้ามาหาพระเอกนางเอกพร้อม โอ้ย แถมให้ ถือว่าแถม อันนี้ยังครับ พระเอกยังครับนี่ ภูมิ อัครินทร์ครับผม พระเอกภูมิ งัดทางงัดครับ โอ้ งัดทางงัด คนร้องงัดทางงัด ที่คู่กับอาจารย์ร้อยนี่แหละครับ ที่คู่ แม่นครับ ที่คู่บักแตงโมเนาะ อันนี้คนนี้นะครับเด้อ แม่นครับ ครับ ฝากนะครับ ติดตามนะครับ ขอบคุณหลายๆ พระเอกภูมิ นะครับ อันนี้นางเอกหน่อยบ่นี่ ฮัลโหล สวัสดีค่ะ โอ้ นางเอกเมย์ ตัวนี้น้องเมย์ น้องเมย์ สวัสดีค่ะ จ้า น้องเมย์นะครับ ช่องร้อยบ่คะ ช่องร้อยครับ ช่องร้อย ค่ะ เดี๋ยวไปเข้ามาติดตามกันหลายๆ ด้วยค่ะ จ้า กดไลค์ กดแชร์ด้วยค่ะ Subscribe ด้วยนะคะ จ้า ขอบคุณค่ะ น้องเมย์นะครับ บ่รักตรงๆ นี้ รักร้อย โอ้ย รักร้อย รักร้อย รักเมย์ มาทางพี่บัดนี้ เอ้อ ผู้ใดเนาะนี่เนาะ แม่นได้สอนบ่เนี่ย สวัสดีครับ เอามาคือไอ้สอนแท้ แต่งหน้าบ่ทันแล้ว เอา ฝากติดตามไป ฝากติดตามวิทย์นะครับ ครับผม น้องวิทย์นะครับ เอา ติดตาม ติดตาม แล้วก็ติดตามช่องนะครับ ครับ ช่องร้อยวันแมนโชว์ เดินตามฮอยอีสาน ครับผม ฝาก สาวน้อยเพชรบ้านแพงเฮานี่ล่ะ ช่องนี้สิเป็นช่องเรื่อยเปื่อย ช่องบ่มีหยังวันต่อไป แต่ช่องใหญ่เฮาก็มีต่างหาก ช่องนี้คือติดตามชีวิตการเป็นอยู่ของหมู่เฮานี่ล่ะ เอา เข้ามาเบิ่ง เข้ามาคอมเมนต์กันได้นะครับ กดติดตามซับสไครบ์กันเด้อพี่น้องเด้อ ฝากในพระเอกคนนี้ หน้าตาดี เสียงดี แต่บ่มีแม่ยก ว่าซั่น อ้วน ว่าซั่น อ้วนๆ อะ อันนี้นางเอกไหนเนาะนี่เนาะ ค่ะ เอา น้องเอกเปีย น้องเปีย น้องเปีย รัชดาค่ะ ครับผม จากนางเอกอีกคนหนึ่ง ค่ะ ฝากติดตามด้วยนะคะ ฝากติดตามช่องร้อยวันแมนโชว์ จ้ะ นะคะ เฮาสิเฮ็ดเรื่อยๆ เนาะ แม่นค่ะ อีกช่องทางหนึ่งของคณะสาวน้อยเพชรบ้านแพงนะคะ จ้ะ จ้ะ อาจจะมีหลายมุมหลายรสชาติ ถ้าเรามือก็สิเป็นแบบนึงแบบนึงแบบนึงไปเรื่อยๆ ค่ะ ฝากติดตามนำกันแล้วกันนะ ฝากถึงแฟนคลับแน่ คันแฟนคลับเห็นจังได๋แน่ หน้าไปตอกเวทีจังซี่นะ ทักทายได้ค่ะ เขามาเล่นหลังเวทีนำเลยแฮงดีค่ะ บ่ หมอลำคณะนี้บ่มีไผยิงค่ะ ครับผมเนาะ ค่ะ เอา คันอยากมาเล่นนำมาได้เด้อครับเด้อ พระเอกนางเอกเพิ่นมาแล้วนะครับ ค่ะ น้องเปียนะครับ เอา ขอบคุณหลายๆ พี่น้อง ขออนุญาตร้อยวันแมนโชว์สิไปแต่งหน้าแต่งตาเฮือนล่ะครับ ได้เวลาแล้ว ขอบคุณหลายๆ ครับพี่น้องครับ รอบหน้าก่อนตีแล้วแม่ได้ จ้า